ଦ୍ୱିତୀୟ ଦିନରେ ପହଞ୍ଚିଛି ମାଲକାନଗିରି ଜିଲ୍ଲା ସାଉଥଙ୍କ କର୍ମଚାରୀମାନଙ୍କର ଧାରଣା ସେମାନଙ୍କର ଦାବି ରହିଛି ସେମାନଙ୍କୁ ନିଜର ପ୍ରାପ୍ୟ ମିଳୁ ଆଉ ସେମାନଙ୍କୁ ସୁରକ୍ଷା ସାମଗ୍ରୀ ପ୍ରଦାନ କରାଯାଉ ତା ସହିତ ସେମାନଙ୍କର ବିଭିନ୍ନ ଦାବି ରହିଛି ଦେଢ଼ଶହ ଜଣ କର୍ମଚାରୀ ଧାରଣାରେ ବସିଛନ୍ତି ସେମାନଙ୍କର ଦାବି ରହିଛି ଯଦି ଦାବି ପୂରଣ ହେଉଛି ତାହେଲେ ସମଗ୍ର ମାଲକାନଗିରି ଜିଲ୍ଲାକୁ ଅନ୍ଧାର କରିଦେବେ ସେ ଧମକ ମଧ୍ୟ ଦେଇଛନ୍ତି ଆମ ସହିତ ଅଛନ୍ତି ମାଲକାନଗିରି ଜିଲ୍ଲା ସେଇ ସାଉଥଙ୍କ କର୍ମଚାରୀ ମାନଙ୍କର କିଛି ସଦସ୍ୟ ଅଛନ୍ତି ତାଙ୍କ ସହିତ କଥା ହେବା କ'ଣ ରହିଛି ଆଜ୍ଞା ଆପଣଙ୍କ ଦାବି ସବୁ କ'ଣ ରହିଛି ଦେଖନ୍ତୁ ଆଜ୍ଞା ଆମର ଛଅ ଗୋଟି ଦଫା ଦାବି ରହିଛି ସେଥିମଧ୍ୟରୁ ଆଜି ପର୍ଯ୍ୟନ୍ତ କୌଣସି ଗୋଟିଏ ବି ଦାବି ପୂରଣ ହେଇନି ଏଥିରୁ ଗୋଟିଏ ଯେଉଁ ଆମର ବକେୟା ସରି ବକେୟା ଦରମା ବାକି ଅଛି ସେଟା ଦାବିଟା ସେ ଦାବି ଭିତରୁ ଗୋଟେ ମାସରେ ହିଁ ଦରମା ଆଜି ଦେଇଛନ୍ତି କିନ୍ତୁ ଆହୁରି ରହିଲାନି ଆମର ପାଞ୍ଚ ମାସର ଦରମା ସେଥିପ୍ରତି କିଏ ମ୍ୟାନେଜମେଣ୍ଟ ଦୃଷ୍ଟି ଦେଉନାହାନ୍ତି ତ ଆମେ ଆଜି ଧାରଣା ଆମ ଦ୍ୱିତୀୟ ଦିନରେ ପହଞ୍ଚିଛି ଏହି ଧାରଣା ଆମେ ଆହୁରି ଆଗକୁ କଣ୍ଟିନ୍ୟୁ କରିବାକୁ ଚାହୁଁଛୁ ଯେ ଯେତେ ଦିନ ପର୍ଯ୍ୟନ୍ତ ଆମର ବକେୟା ରାଶି ମିଳିନି ସେତେ ଦିନ ପର୍ଯ୍ୟନ୍ତ ଆମେ ଧାରଣାରେ ବସିବୁ କିମ୍ବା ଲିଖିତ ପ୍ରତିଶ୍ରୁତି ଯେତେଦିନ ପର୍ଯ୍ୟନ୍ତ ଆମର ସାଉଥକୁ ମ୍ୟାନେଜମେଣ୍ଟ ଦେଇନାହାନ୍ତି ଆମ ପାଖକୁ ସେତେଦିନ ପର୍ଯ୍ୟନ୍ତ ଆମେ ଧାରଣାରେ ବସିଥିବୁ ନିହାତି ରୂପେ କହିବା ଯଦି ମାଲକାନଗିରି ଜିଲ୍ଲାର ଯଦି ଭୌଗୋଳିକ ସ୍ଥିତି କଥା କହିବା ଗତକାଲି ଅର୍ଗସ ନ୍ୟୁଜ୍ରେ ସେ ଖବର ପ୍ରସାରଣ ମଧ୍ୟ କରାଯାଇଥିଲା ଯେ ମାଲକାନଗିରି ଜିଲ୍ଲା ଭଳି ଯଦି ଅଞ୍ଚଳ ଯଦି ଉପାନ୍ତ ଅଞ୍ଚଳ ଯଦି କହିବା ପଡ଼ିଆଠୁ ଆରମ୍ଭ କରି ମୋଟୁ ମୋଟୁଠୁ ଆରମ୍ଭ କରି ମାଥିଲି ମାଥିଲଠୁ ଆରମ୍ଭ କରି ସ୍ୱାଭିମାନ ଅଞ୍ଚଳ ଏସବୁ ଅଞ୍ଚଳ ଯଦି ବିଜୁଳି ଆଲୋକ ବା ବିଦ୍ୟୁତ୍କରଣ ଯଦି କରାଯିବ ସେଥିପ୍ରତି ଏହି ଯେଉଁ ଶିକା କର୍ମଚାରୀ ଯେଉଁ ଦେଢ଼ଶହ ଜଣ ଶିକା କର୍ମଚାରୀ ଅଛନ୍ତି ସେମାନଙ୍କର ଯଦି ଭୂମିକା ବହୁ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ସେଥି তাহ সত্তে মধ্য ক বিভাগ এমানকৰ দুখ বুজি নাই সে নিজৰ প্ৰাপ্য দিনা পাখা পাখি ছু সাত দৰমা পাই তাৰ যাবি ৰ ক' কয় আজ্ঞা গত কালি ঠাই আপোনাৰ ধাৰণাৰে বছিচ তথাপি আপোনালোক দাবী চৰকাৰ বা চৌথ ক বিভাগ আপোনাৰ কথা শুনো নাই ত' ক' কৈ কেতি দিন পৰ্যন্ত বসিবাৰ লক্ষ্য ৰচি আপোনাৰ জানি থাকিব অপহঁচ দূৰতো আমি বিদ্যুৎসভা যোগাওঁ মালকানগিৰি ভাল দুৰ্দান্ত অঞ্চলৰে দুৰ্গম অঞ্চলৰে আমি সবুৰে বিদ্যুৎ সেৱা যোগাই আছোঁ কিন্তু মাত্ৰ কোডি জমচাৰীৰে চাউথ কো তাৰ মালকানগিৰি জিলা কোনো পৰিচালনা কৰোঁ যোন এই মালকানগিৰি মুখ্য পৰদা এই মালকানগিৰি আলোকিত কৰিব আমাৰ ঠিকা কৰ্মচাৰী দেড়শ ঠিকা কৰ্মচাৰী নিয়োজিত হৈছিল কিন্তু সেই দৰমা পেট পাটনা বিষয়ে কে বুজু নহয় যিহেতু আমি এতিয়া আমি ধাৰণাৰে বছিছোঁ তাঁর ছাস বকয়া দরমা আছে কিন্তু কাল আন্দোলন কলাপরে আজ দ্বিতীয় দিনে পৌঁছুছি কেবল গোটিয়ে মাছ দরমা সে প্রমাণ প্রদান করেছি যে ললি পেলা প্রমাণ করছে যে এইসব দাবি নিয়ে আমি এটি উপস্থিত আছু যে আমার দাবিগুড় পূরণ ন হয়েছি আমি এটি আমার আন্দোলন জারি রখিবু এবং যেত পর্ সে লিখিত পরিস্থিতি না দাবিগুড়ি পূরণ করা আমি এটি ধারণার বসি রহবু

কিমা সেই জীৱন প্ৰতীকাৰ অনুকমা নাই তুমি আপোনালোক জৰিয়তে আমি অনুৰোধ কৰোঁ যে এই মালকানগিৰি ভাল অঞ্চলৰে আমাক সব সুবিধা যোগা দিয়া আমি আপোনাক অনুৰোধ কৰোঁ নিহাতি ৰূপে যদি কয় মালকানী ভৰি দুৰ্গম অঞ্চলৰে সৰুক কৰ্মচাৰী যি ঠিকা কৰ্মচাৰী অতি পাখি দেড়শৰু অধিক ঠিকা কৰ্মচাৰী অতি সেনে যিভাৱ ভাৱে মালকান জিলাৰে সেৱা যোগাই আছে সেই সেৱা তুলনাৰে তুমি বিভাগ সেই কিছু সাহায্য কৰি নাই পাখা পাখি যদি কয় ছু সাত দৰমা মিল নাই তা সৈতে যোনভাৱ ভাৱে মেণ্টেনেন্স কৰিব কথা সেই মেণ্টেনেন্স বিভাগ কৰোনা যা যোগুকি সেই সাথী ভাই অঁ তাৰ কৰ্মচাৰী অঁ মৃত্যুবৰণ কৰিছিল কিন্তু বিভাগ পক্ষ নাই যাং সাথী ক'লে তো আগু আশা ৰখিবা যে সেই আন্দোলন কৰি তাৰ দাবী পূৰণ হ'ব বিভাগ সেই সাহায্য কৰো মালকানগিৰি ব্ৰম কেশৰী স্বাই অৰ্গছ নিউজ